ఓం శ్రీమాత్రే నమః. లలితా సహస్రనామ పారాయణలో భాగంగా ఈరోజు అమ్మవారి నామం 762వ నామం, మూడక్షరాల నామం త్రయంబక. ఈ నామంతో అమ్మవారికి నమస్కారం చేసుకున్నప్పుడు ఓం త్రయంబకాయ నమః అని చెప్పుకోవాలి. మూడు కనులు కలిగినటువంటి తల్లి అన్నది దీనికి స్థూలార్థంగా చెప్పుకుంటే, సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధకే శరణ్యే త్రయంబకే గౌరీ నారాయణే నమోస్తుతే. శరణ్యే త్రయంబకే గౌరీ, ఇదే అసలు పెద్ద మంత్రం. మంత్రం ఏదైనా చెప్తారా, అమ్మవారిని ఎలా పూజించాలి, ఇవన్నీ అడుగుతూ ఉంటారు. కానీ అసలు ఈ మంత్రాన్ని, ఈ శ్లోకాన్ని మించిన పెద్ద మంత్రం ఇంకోటి లేదు. పెద్దవారు మనందరం ధరించడానికి చక్కటి శ్లోకాన్ని ఇచ్చారు. దీన్ని హాయిగా పఠించుకుంటే ఇంతకన్నా కావాల్సింది ఏముంది? త్రయంబక అన్నది చాలా విశేషమైనటువంటి శబ్దం. త్రయంబక శివుడు, త్రయంబకుడు. ఆయన యొక్క శక్తి త్రయంబక, శివుడికి అభిన్నురాలు. సోమ సూర్యానలస్త్రీని ఎన్నెత్రాణ్యాంబకాని సా తేన దేవీ త్రయంబకేతి మునిభి పరికీర్తిత. ఇది దేవీ పురాణం చెప్తోంది. ఈ శ్లోకాన్ని శివుని పరంగా కూడా మనం చెప్పుకోవచ్చు. త్రీణి అంబికాని నేత్రాన్ని యస్య సహ, అంటే అంబకం అంటే నేత్రం, త్రయంబక అంటే మూడు కన్నులు కలిగిన వాడు, ముక్కంటి మూడు కన్నులు కలిగిన తల్లి అమ్మ పరమేశ్వరి. ఏ తదే వదనం సౌమ్యం లోచనత్రయభూషితం పాతునా సర్వభూతేభ్యాః కాత్యాయని నమోస్తుతే అని దేవి మహత్యం చెప్తుంది. చండీ విద్య అనగానే అందులో శ్లోకాలే వస్తుంటాయి. వసిన్యాది వాగ్దేవతల కూర్పులో ఉన్నటువంటి ఔచిత్యం అది. అమ్మ, నీ మూడు కన్నుల వదనం మమ్మల్ని అనుగ్రహించుగాక. త్రయంబక అంటే మూడు కన్నులు కలిగిది తల్లి అని మనం చెప్పుకున్నాం. ఈ మూడు నేత్రాలు సూర్య చంద్ర అగ్ని నేత్రాలు. ఇవి మాత్రమే కాకుండా మూడు కాలాలని దర్శించేటువంటి తల్లి కనుక అమ్మ త్రయంబక. అమ్మ పేరు త్రిపుర సుందరి. ఈ మూడు అంబల రూపంలో ఉన్నది ముగురమ్మల మూలపుటమ్మ దుర్గాలక్ష్మీ సరస్వతుల స్వరూపంగా ఉంది. ఇచ్ఛాజ్ఞాన క్రియాశక్తి స్వరూపిణిగా ఉన్న తల్లి కూడా అమ్మే, ఆవిడ త్రయంబక అని చెప్తారు. శివుడికి కూడా ఇలాంటి వైదికార్థమే చెప్తారు. త్రయంబక అంటే మూడు మూర్తులు ఒకడైన వాడు, బ్రహ్మ విష్ణు రుద్రాత్మకమైనటువంటి స్వరూపం ఈశ్వరుడు. ఇవన్నీ సాంప్రదాయార్థాలే కనుక అన్నిటినీ గ్రహించవచ్చు. మన జగద్రక్షణ కోసం ఆ తల్లే ముగ్గురైంది. మూడుగా అయిన తల్లి మూడు గుణాలను నియమిస్తోంది. తరువాత నామం త్రిగుణాత్మికాలో చెప్పుకుందాం. ఓం ఐం హ్రీం శ్రీం త్రయంబకాయ నమః. ఓం శ్రీమాత్రే నమః. ఓం శ్రీమహారాజ్ఞే నమః. శ్రీమత్సింహాసనేశ్వర్యై నమః.